This is a sample testing message sent through Cell Broadcasting System by Department of Telecommunication, Government of India. చెమటలు పట్టిస్తున్న ఎమర్జెన్సీ అలర్ట్. ఇప్పుడే మొబైల్ యూజర్లకు ఓ ఎమర్జెన్సీ నోటిఫికేషన్ వచ్చింది. ఎన్నడూ లేని విధంగా టెలికమ్యూనికేషన్ డిపార్ట్మెంట్ నుంచి ఎమర్జెన్సీ అలర్ట్ అని నోటిఫికేషన్ వచ్చింది. పైగా ఆ మెసేజ్ని ఓకే చేస్తే తప్ప అది మొబైల్ స్క్రీన్ మీద నుంచి పోవట్లేదు. దీంతో కొంతమంది ఫోన్ హ్యాక్ అయిందా అని భయాందోళనకు గురయ్యారు. మరికొందరేమో మెసేజ్ ఏదైనా సైబర్ నేరగాళ్ళ జిమ్మిక్కా అని భయపడిపోయారు. దానిని ఓకే చేస్తే ఏమవుతుందో అని డైలమాలో పడ్డారు. కానీ విపత్తు నిర్వహణ, పబ్లిక్ సేఫ్టీలో భాగంగానే ఈ టెస్ట్ మెసేజ్ పంపినట్లు అందులో స్పష్టంగా ఉంది. అత్యధికంగా ఎయిర్టెల్ యూజర్లకు ఈ అలర్ట్ వచ్చింది. మరి ఈ నోటిఫికేషన్ మీకు వచ్చిందా? This is a sample testing message sent through Cell Broadcasting System by Department of Telecommunication, Government of India. Please ignore this message as no action is required from your end.